전여원 애기들 지금 미행 붙었어요. 이거 빨리 정리를 좀 해줘야 될 것 같은데. 예? 뭐야? 강용 씨, 무슨 일이에요? 원새끼 그 개새끼 니야말로 뭐야? 목이 소통을 중요했지. 사업인은 나도 참 좋아하지. 김 의원입니다. 사업이 너무 꼬였습니다, 팀장님. WCL 상황이야? 네, K 사러 바꾸겠습니다. 네. 강인구 씨, 일전에 제가 말씀드렸던 저희 국정원 요원입니다. 말이 계속 짧네? 몇 년생이야? 뭘? 이 정도면 변기태보단 정중하잖아.